วัดของปี้พิสมัย ต้านหัวหน้าทีมงานธรรมะคลายเครียด นี่ก็วันตี้ 23 พฤศจิกา วันตี้ 23 เปิ้นจะมีก๋านทอดกฐิน แล้วก็วันตี้ 26 เปิ้นจะเป๋นผ้าป่า เปิ้นมี 2 วันเน่อ 23 กฐิน 26 ผ้าป่า แล้วก็วันตี้ 26 เหมือนกั๋น ตี้วัดอาตมาภาพนี้ ก็คือวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ก็จะมีกฐินสามัคคีเหมือนกั๋น จะเป๋นกฐินสามัคคี จากกรุงเทพฯ เชียงใหม่ ก็จะได้มาทอดถวาย ณ วัดสันเหมือง วัดของอาตมาภาพ แล้วก็ยังบ่เต้าแต่นั้น วัดพุทธศรีคีรี ต๋ำบลบ้านแปะ อำเภอจอมตอง จังหวัดเชียงใหม่ วัดของต้านอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นก็จะมีกฐินในวันนั้น เพราะว่ามันเป๋นรองวันสุดท้ายของเทศกาลก๋านทานกฐิน มันเป๋นวันรองนะ วันรองสุดท้าย แล้วก็วัดม่อนฤๅษี ป่ากลางสามัคคี เปิ้นก็จะมีก๋าน เปิ้นจะได้จัดงานกฐินตี้ตกค้าง ใผตี้วัดใดตี้บ่ได้ฮับกฐินเตื้อ เปิ้นหื้อไปฮับตี้วัดม่อนฤๅษี ป่ากลางสามัคคี วัดของหลวงพ่อสุเมธ ธรรมเสวี วันนั้นก็ไป ศรัทธาญาติโยมวัดใดตี้บ่ได้ก็ไปฮับเอาเน่อ ไปฮับเอาแล้วก็ฟัง ตังหลวงลุงชัยวัฒน์เปิ้นจะประกาศ ตังหลวงลุงก็ดี หลวงพ่อเชื้อก็ดีเนาะ ฟังจากหลวงลุง ฟังจากต้านบิ๊กป๊อดเฮา ฟังจากหลวงพ่อเชื้อ ฟังหลายๆ รูปหลายๆ องค์ตี้เปิ้นมีข้อมูลนัก นี่เปิ้นก็จะได้แจ้งรายละเอียดต่างๆ อย่างแต่เจ๊า เมื่อเจ๊านี่ก็หลวงพ่อเชื้อเปิ้นก็อู้หื้อฟังแล้วเนาะ หลวงพ่อเชื้อเปิ้นก็อู้หื้อฟังว่ากติกาต่างๆ เป๋นจาใดพ่องนี่นะ ศรัทธาญาติโยมก็คงจะได้ฟังกั๋นแล้วเนาะ วันตี้ 27 ก็เดือนยี่เป็ง เยียะ ศรัทธาญาติโยมว่ามันก๋านงานก็ปดไล่ติดก้นกั๋นลุบ ลุบ ลุบ เอ้า ไหนก็หั้นนะบ่ วัดใดตี้อาตมาบ่ได้ไป ขอสุมาอภัยอย่างแรง วัดใดตี้บ่ได้ไปนี่นะ ขอสุมา สุมา สุมา สุมาแต๊ๆ ละ วัดตี้บ่ได้ไป วัดใดตี้ได้ไปก็ไป วัดใดตี้บ่ได้ไปก็จะไปว่ากั๋นเน่อ มันก๋านก๋านงานงานเนาะ สุมาเน่อ ก๋านก๋านงานงานก็มีนักมีหลาย ฉะนั้นมันก็ทำหื้อได้ไปพ่องบ่ได้ไปพ่อง จะไปว่าเอนเน่อ จะไปว่าเอน จะไปว่าเบ่ง วัดเปิ้นไป วัดเฮาบ่ไป อี้นะ จะไป ศรัทธาญาติโยมจะไปว่าอั้น บางทีมันสุดวิสัย ด้วยก๋านด้วยงาน ด้วยภาระหน้าตี้ แล้วก็ยังว่านั้นนะ อย่างอาตมาก็ซ้ำ บางทีก็ไปไหนยาก ถ้าว่าโชเฟอร์เปิ้นบ่ว่าง โชเฟอร์เปิ้นบ่ว่าง ก็บ่ได้ไป บางทีเฮาอู้ว่าเฮาจะไป แล้วมันบ่ได้ไป มันก็เสียอารมณ์ตึงศรัทธาญาติโยม เสียความฮู้สึกตึงตั๋วเฮา เมื่อบ่ได้ไปก็กดดัน ถ้าว่าได้ไป โชเฟอร์เปิ้นว่างหื้อเฮา หรือว่าเฮา มันสะดวกสบายหื้อเฮานี่ มันไป ลื่นไหลเนาะ ลื่นไหล เหมือนว่าน้ำบ่ค้างต้อ เออ น้ำบ่ค้างต้อ มันลื่นไหลไปลื่นๆๆๆ มันไหลลง ลงเนี่ย มันม่วนนะ กั๋นไปไหนแล้ว เออ มันค้างต้อเหียแล้ว เอาละ จกน้ำก็บ่ลงแล้ว มันเอาละยุ่ง เออ เพราะว่าขี้คู้ขี้ฮอนมัน เฮาเปรียบเอากั๋นอย่างอี้เนาะ อ่ะ เมื่อมาปะกั๋นแล้วก็บ่อารัมภบทไปนักหน้อยเนาะ ศรัทธาญาติโยมเหย ดู เผื่อว่าอารัมภบทมาก็กิ๋นเวลาไป 20 กว่านาทีแล้ว ศรัทธาญาติโยมว่า วันนี้เมื่อมาปะกั๋นแล้ว อาตมาภาพก็จะได้น้อมนำพระธรรมเทศนา เนื้อธรรมมหาชาติเวสสันดรชาดก วันนี้จะเอากัณฑ์ตี้สามเน่อ วันนี้จะเอากัณฑ์ตี้สาม จื้อว่ากัณฑ์ตานขันธ์ มาเตสน์ มาเล่า หื้อกับศรัทธาญาติโยม เจ้าภาพก็คงเดิมนะเน่อ ชุดเดิมนะ ป้อสมศักดิ์ แม่ศรีเพญนะบ่ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี แล้วก็ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล อ่ะ อันนี้ก็ชุดเดิมแน่เน่อ ตานต๋ามเดิมนะ วันนี้นะ ตานต๋ามเดิม เอาละ ศรัทธาญาติโยม วันนี้ก็เป๋นเจ้าภาพเหมือนกั๋นนะเน่อ แล้วก็ศรัทธาญาติโยมทุกๆ ท่านนี่ก็ฮ่วมกั๋นเป๋นเจ้าภาพ ฮ่วมกั๋นเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมเหมือนกั๋นหมด เถิงศรัทธาผู้ฟังตวยเนาะ ตะวานี้อาตมาได้เล่าเถิงธรรมหิมพานต์ ธรรมหิมพานต์นี่เป๋นจะต๋าของผู้ตี้เกิดปี๋ฉลูเปิ้งงัว ตะวานี้ก็ได้เล่าเถิงว่าพระเวสสันดรหื้อตานจ๊างเผือกแก่จาวกลิงกราช ทำหื้อจาวศรีวิราชหรือว่าจาวเชตุดร เกิดความเกลียดความโขดไปฟ้องพระเจ้าสนชัย หื้อพระเจ้าสนชัยขับไล่พระเวสสันดรหนี ถ้าพระเจ้าสนชัยบ่ขับไล่พระเวสสันดรหนี จาวบ้านจาวเมืองก็จะปฏิวัติรัฐประหาร ดู ศรัทธาญาติโยม สมัยก๋านปฏิวัติรัฐประหาร ก๋านประท้วง ก๋านสไตรค์นี่ มันก็มีตั้งแต่เมินมาละ โบราณกาลมาเหมือนกั๋นเนาะ ก๋านอย่างอี้ เออ ศรัทธาญาติโยม จะไปว่า บ่าเดี่ยวนี้อะหยังก็ประท้วง อะหยังก็ปฏิวัติ มันมีตั้งเมินแล้ว ก๋านปฏิวัติ ก๋านประท้วงต่างๆ แต่ว่าเฮาบ่ฮู้อี้บ่าใด มันก็มีตั้งแต่เมินแต่ไหนเนี่ย สมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้า สมัยเปิ้นเสวยพระชาติเป๋นพญาเวสสันดร เปิ้นหื้อตานจ๊าง ปรากฏว่าจาวเมืองเฮาก็ไปประท้วงพระเจ้าสนชัย ว่าขอหื้อฆ่าพระเวสสันดร ถ้าบ่ฆ่าก็จงขับไล่ไป เมื่อพระเจ้าสนชัยบ่ทำต๋าม เขาก็จะเกิดโค่นล้มบัลลังก์ ปฏิวัติรัฐประหารยึดอำนาจ อาจจะยึดอำนาจพระเจ้าสนชัย ฉะนั้นพระเจ้าสนชัยจ๋ำเป๋นจ๋ำใจ๋ตี้จะต้องไล่พระเวสสันดร แล้วก็หื้อนายนักก๋านผู้ฉลาดไปทูลพระเวสสันดร พระเวสสันดรก็ขอหื้อตานอย่างละ 700 700 ขอตานอย่างละ 700 700 ในวันพูกเจ๊า แล้วก็ไปลานางมัทที แต่ว่านี่อาตมาได้เล่ามาตึกนี่นะ เอา วันนี้ก็จะมาต่อกั๋นตานขันธ์เนี่ยเน่อ ตานขันธ์นี้เป๋นจะต๋าของผู้ตี้เกิดปี๋ยีเปิ้งเสือ ปี๋ขานนั่นนะ ปี๋ยีปี๋ขานเปิ้งเสือนี่นะ คาถาเต้าใด คาถา 209 คาถาเน่อ คาถา 209 คาถา สำหรับก๋านตานขัน เอาละ อารัมภบทไปก่อน บัดนี้ก็เอาละเน่อ ได้เวลาละ จะ 3 โมงเกิ่งละ บ่จบช่วงนี้ก็ช่วงหลังเน่อ บ่จบช่วงนี้ก็ช่วงหลังเน่อเนาะ เอาละ อู้นักอู้หลาย เวลาก็ไล่ไปม้อย ม้อย ม้อย อาตมาภาพก็จะได้เตสน์ได้เล่าหื้อกับศรัทธาญาติโยมต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่จมบาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษา จักฟังพระธรรมเตสนามหาจาติเวสสันตรจาตะกัง ก๋านตี้สามจื้อว่าตานะขัน ตานะขันก๋านใหญ่ มันจักเป๋นฉันใดนั้น เฮาขอศรัทธาหนุ่มเฒ่าตังหลาย ตังเด็กขาญิงจายใหญ่น้อย จุ่งง่ายก้อยอย่าฟังไปบัดนี้แลนา เอาละเน่อ เอาละ ได้เตสน์ใส่ระบำทำนองเหียหน้อย กำนี้เฮาก็มาเล่าอะกะ ศรัทธาญาติโยม กำนี้ก็ดูตั้งมานั่งเล่าธรรมละ ธรรมก๋านตานขันนี้เปิ้นก็เล่ามาเถิงว่า เมื่อพระเวสสันดรกับนางมัททีอู้กั๋นเรื่องตี้ว่าพระเวสสันดรจะหนีไปเขาวงกต นางผุสดีก็จะไปตวย ผัวกับเมียอยู่กับกั๋น จะหื้อผัวไปตุ๊กข์เมียมีความสุขบ่เอา เมื่อผัวมีผัวไปตุ๊กข์ เมียก็ต้องไปตุ๊กข์ ไปกิ๋นลูกไม้ก็ต้องไปกิ๋นลูกไม้เหมือนกั๋น ไปกิ๋นหัวมันก็ต้องไปกิ๋นหัวมันเหมือนกั๋น จะกิ๋นดินกิ๋นทรายก็ต้องไป เนี่ยเปิ้นฮ้องว่าคู่ทุกข์คู่ยาก คู่สร้างคู่สม ผัวแก้วเมียแสง เปิ้นอู้กั๋นโล่งส่งกั๋นปอ นี่ก็พระเวสสันดรกับนางมัททีอู้กั๋นเรื่องนี้ว่าจะไปเขาวงกต ยามนั้นข่าวนี่ก็ไปเถิงหูของพระนางผุสดี พระนางผุสดีได้ยินว่ากำเนี่ย พระเวสสันดรจะได้หนีออกจากบ้านจากเมือง ไปอยู่ป่าไม้เขาวงกต พระนางผุสดีก็ว่า เออ มีแต๊กะหา กำตี้เขาเล่ามานี่ แต๊ก่อ กำตี้เขาอู้มานี่จะมีแต๊กะบ่แต๊ ขอลองไปฟังก่อนเหรอ นี่นะ พระนางผุสดีก็เสด็จไปยืนอยู่หน้าประตู๋ห้องของพระเวสสันดรกับนางมัทที ก็ไปได้ยินต๋ามตี้อย่างตี้เขาอู้กั๋น พระเวสสันดรก็อู้ว่า เออ บ่ต้องไปละมัทที เปิ้นไล่ปี้คนเดียวบ่ได้ ในเมื่อไล่เสด็จปี้ก็เหมือนกับไล่ตั๋วหม่อมฉัน เสด็จปี้บ่อยู่ หม่อมฉันจะอยู่ได้อย่างใด เสด็จปี้ไป หม่อมฉันก็ต้องไป พระเวสสันดรกับนางมัททีอู้กั๋น พระนางผุสดีไปยืนอยู่หน้าประตู๋ห้อง ได้ยินอย่างอั้นแล้วบ่ พระนางผุสดีก็มาสะท้อนใจ๋ โอยหนอ กำตี้เขาว่านี่มีแต๊ลู่ หูกูบ่ฝาดลู่ เอ้ย กูใค่ต๋ายหื้อมันป๊นเนาะ กูใค่ต๋ายหื้อมันป๊นวิบากวิกรรม กูจะกิ๋นยาเหียดีก้า กูจะแขวนคอเหียดีก้า กูจะกระโดดตกปราสาทเหียดีก้า เออ หรือว่ากูจะเยียะอย่างใดดี หื้อกูต๋ายไปเหียป๊น ลูกกูหื้อตาน แตนตี้จาวบ้านจาวเมืองจะยินดี นาฏมาไล่ลูกกูหนี ทั้งๆ ตี้จ๊างเผือกเนี่ย เป๋นจ๊างเผือกกู้บารมีของลูกกู เปิ้นหื้อตานก็ดีแล้ว แต่ว่าจาวบ้านจาวเมืองนาฏบ่เปิงใจ๋ ไปประท้วง ไปบ่ปอเสด็จปี้สนใจ๋ ก็ซ้ำว่าเป๋นใจ๋ ซ้ำมาเป๋นใจ๋จาวบ้านจาวเมือง ขับไล่ลูกตั๋วเก่าหนี ควักเอาแก่นต๋าออก เอาบ่ากอกเข้ายัด เออ พระนางผุสดีนี่ก็ไห้ปริเวทนา พอได้ยินกำนี้ขึ้นมาบ่ม่วนอกบ่ม่วนใจ๋ ก็เลยเสด็จไปเฝ้าพระเจ้าสนใจ๋ บอกว่า เจ้าปี้เหย เจ้าปี้กึ๊ดดู เออ กึ๊ดดีแล้วกา เอาแก่นต๋าออก เอาบ่ากอกเข้ายัด มันถูกต้องแล้วกา ลูกเฮาหื้อตานจ๊าง เยียะหยังเจ้าปี้จึงขับไล่ลูกหนี ลูกเฮามันมีผิดอะหยัง แค่ตานจ๊างเผือกเป๋นจ๊างกู้บารมีของเปิ้นเนี่ย มันผิดตวยกา เจ้าปี้ไปเจื้อจาวบ้านจาวเมือง เวลาเจ็บเป๋นเย็นอุ่น จาวบ้านจาวเมืองเนี่ย มาผ่อเจ้าปี้ก็บ่มี ก็ใผตี้จะผ่อเจ้าปี้ก็คือลูกเนี่ย จะผ่อเจ้าปี้ เจ้าปี้ไล่ลูกไปก็เหมือนหงส์เฒ่าปีกหัก ไปหน้าไปต๋า ล้มหมอนนอนเสื่อ ใผจะมาผ่อ ต๋ายใผจะมาเผา กำบ่ใจ้ลูก ขอเสด็จปี้ใคร่ครวญผ่อกำเต๊อะ นี่นะ พระนางผุสดี พระนางผุสดีว่าอั้น ขอจะไปไล่ลูกเฮาหนีเต๊อะ ยามนั้นพระเจ้าสนใจ๋ก็บอกว่า ผุสดีเหย ก๋านตี้ว่าขับไล่ลูกเต้าหนีเนี่ย มันบ่ใจ้ด้วยใจ๋แห่งเฮา มันจะมีป้อคนไหนตี้จะขับไล่ลูกหื้อหนีออกจากบ้านจากเมืองไป มันบ่มี แต่นี้ด้วยจาวเมืองเขามาสนส่อว่า ลูกเฮาเนี่ยหื้อตานจ๊าง เขาก็เลยจะฆ่าลูกเฮา ขอหื้อเฮาจัดก๋านฆ่าลูก เฮาก็เยียะบ่ได้ เขาก็เลยจ๋ำเฮาขับไล่ลูก ถ้าเฮาบ่ขับไล่ลูกไปล่ะ จาวบ้านจาวเมืองจะปฏิวัติรัฐประหาร จะโค่นบัลลังก์เฮา ฉะนั้น เฮาขอหื้อลูกเฮาไปอยู่เขาวงกตสักว่างสักคราวก่อนเต๊อะ ผุสดี ยามนั้นพระนางผุสดีก็ไหว้ขอ ใจ้ๆ ขอว่าเสด็จปี้จะไปกึ๊ดอั้นนะ จะไปเป๋นอย่างอั้นนะ ไปหน้าไปต๋าเนี่ยเฒ่ามาแล้ว ใผจะมาผ่อเล่า ก่อนนั้นนะ ผุสดีเหย เฮานี่มันบ่ใจ้เป๋นแต่ใจ๋เฮา เฮาบ่ขับไล่ลูก เขาก็จะฆ่าลูกเฮา ฉะนั้นขอหื้อลูกไปอยู่ในป่าในเขาวงกตเหียสักว่างสักคราวก็ก้อยปิ๊กมาเต๊อะ ยามนั้นพระนางผุสดีก็จ๋นปัญญา อู้อย่างใดก็บ่มีผล อย่างตี้ว่านะ กษัตริย์ตรัสแล้วไม่คืนคำ กษัตริย์ตรัสแล้วไม่คืนคำ เนี่ยมันอู้ยากนะเนาะ เออ เฮาจะว่าพระเจ้าสนใจ๋ไล่ลูก มันบ่ใจ้เป๋น แต่จิตแต่ใจ๋ ถ้าเฮาจะวิพากษ์วิจารณ์กั๋นไปแล้ว พระเจ้าสนใจ๋เปิ้นก็บ่อยากไล่หรอก แต่เพราะด้วยจาวบ้านจาวเมืองไปสนส่อเปิ้น ถ้าหากว่าเปิ้นบ่ทำ เขาก็จะไปปฏิวัติรัฐประหาร จะไปโค่นล้มบัลลังก์ของพระเจ้าสนใจ๋ พระเจ้าสนใจ๋ก็กิ๋นบ่เข้าคายบ่ออก อันนึ่งก็ลูก อันนึ่งก็จาวเมือง มันกิ๋นบ่เข้าคายบ่ออก มันอู้ยากนะ อันนี้ถ้าเฮาจะวิจารณ์ไปแล้วนะ ถ้าเฮาจะวิพากษ์วิจารณ์ในพระเจ้าสนใจ๋ เฮาก็หาว่าพระเจ้าสนใจ๋นี่ก็ทำใจ๋ลำบากเหมือนกั๋น พระนางผุสดีก็ไห้ แล้วก็เป๋นลมไป เป๋นลม นางสนมกำนัลหมู่นี้ก็แตนตี้จะหายาหอม ยาอม ยาดม ยาหม่อง เอามาหื้อพระนางผุสดี ก็นาดไปไห้ตวยเปิ้น นาดไปเป๋นลมกับเปิ้น เหลือไม้เต๊าก็จะได้ เหลือไม้เต๊าก็ก้นก็ไปเป๋นแปเป๋นแปเนาะ โอ้ เมื่อฟื้นมาก็ไห้สะอึกสะอื้นปริเวทนา ส่วนอันว่าพญาเวสสันตระเจ้า พระเวสสันดรเฮานี่นะ ลุกขึ้นเจ๊ามาก็ เปิ้นก็อาบองค์สรงเกศเกล้า แน่ ศรัทธาญาติโยม อันนี้เป๋นกำสละสลวยของกำภาษาธรรมเน่อ อาบองค์สรงเกศเกล้า ญาติโยมว่าเปิ้นอย่างใดคืออาบองค์สรงเกศเกล้า ก็คืออะหยัง ก็คืออาบน้ำสระหัวนั่นนะ อาบน้ำสระผมนั่นกะเนาะ อาบองค์ก็คืออาบน้ำ สรงเกศเกล้าก็คือสระผม เอาไง อาบน้ำสระผม อาบองค์สรงเกศเกล้านั่นน่ะ ก็คืออาบน้ำแล้วก็สระผม เข้าเครื่องเต๊าพญาเต็มยศ เสวยข้าวน้ำโภชนะอาหาร อันมีรสหลายประก๋าน ลาบพ่อง น้ำพริกพ่อง แก๋งจิ๊นพ่อง แก๋งไก่พ่อง โอ้ ของกิ๋นนานาชนิด แต่ว่าพญาเวสสันตระเจ้า ฉันไปได้น้อยเดียว ก็ฟั่งไปขึ้นสู่ศาลากว้านตาน ไปหื้อตานแก่ยาจกคนขอตังหลาย ตี้จะหลั่งไหลกั๋นมาร้อยเอ็ดเจ็ดหัวเมือง ยามนั้น พระเวสสันดรก็สั่งคนตังหลายว่า ตั้งโฮงทานไว้ แล้วอย่าได้ด่า อย่าได้ตี๋ยาจกตังหลาย เปิ้นมาขออันใดก็หื้อ หื้อต๋ามเต้าตี้มี มีนักก็หื้อตานนัก มีน้อยก็หื้อตานน้อย แล้วก็ข้อสำคัญโฮงตานข้าวน้ำโภชนะอาหารอย่าได้ขาด หื้อเปิ้นได้กิ๋นก้อยกู้หัวตั๋วคน ยามนั้นหมู่ยาจกคนขอตังหลาย มาจากทั่วสารทิศ ต๋ามตี้เตวดาบันดล เตวดาบันดลหื้อเขาตังหลายเนี่ย เข้ามาฮับตานเตื้อสุดท้ายตี้พระเวสสันดรจะหื้อตาน ก็พ่องก็มาของัว พ่องก็มาขอควาย พ่องก็มาขอหมู มาขอหมูไปไหน เอาไปลาบ บ่ใจ้กะ มาขอของต่างๆ พ่องก็ขอคนใจ๊แม่ญิง พ่องก็ขอคนใจ๊ป้อจาย พ่องก็ขอแก้วแหวนแสนสิ่ง ขอสะปะว่าขอ ขอฮับ ขอตาน เต้าตี้เขาจะขอ พระเวสสันดรเปิ้นก็บ่มีใจ๋ตระหนี่ถี่เหนียว ก็หื้อตาน หื้อตาน หื้อตานไป ศรัทธาญาติโยม หื้อตานติ๊กติ๊ก เป๋นมหาตาน เรียกว่าตานขันธ์ หื้อตานไปกู้สิ่งกู้อย่าง ใผมาขออันใดได้กู้สิ่งกู้อย่าง โดยเฉพาะอย่างยิ่งเปิดโฮงตานอาหาร หมู่ตี้มาขอก็ได้กิ๋นข้าวกู้หัวตั๋วคน ต๋ามแต่เขาจะมักใฝ่ตี้จะกิ๋นข้าวน้ำโภชนะอาหาร เอา คนมาร้อยเอ็ดเจ็ดหัวเมือง แผ่นดินเหมือนจะแตกจะอ้าง เมือง เชตุดรเหมือนจะแตกจะอ้าง เหมือนจะแตกจะม้าง เพราะว่ายาจกคนขอมากั๋นทึดๆ ทัดๆ พ่องก็ขอเสื้อ พ่องก็ขอผ้า สะพ่องก็นุ่งเตียวปุ๊ด พ่องก็นุ่งเสื้อหนาบ เนาะ มาฮับขอตาน ขอตานเตียวตานเสื้อว่ะ โอ้ พญาเวสสันตระก็หื้อตานไป ศรัทธาญาติโยม พญาเวสสันตระหื้อตาน จ๋นหมดเวลา 6 โมงแลง มันค่ำแล้ว เออ พระเวสสันดรหื้อตานนั่นนะ ถ้าหื้อตานนั้น เกิดอัศจรรย์ลั่นก้องแผ่นดินฮ้อง ฟ้าฮ้องดอยคาง เกิดเป๋นฟ้าเป๋นฝนขึ้นมาในครั้งนั้น ด้วยเตวบุตรเตวดา อนุโมทนาตาน มหาตานของพญาเวสสันดร จ๋นหมดเวลา 6 โมงมันค่ำแล้ว ก็ยังมียาจกโล่นมาขอแถมอยู่ พระเวสสันดรก็หื้อตานไป จ๋นเถิงค่ำแล้ว พระเวสสันดรก็อาบองค์สรงเกศเกล้า แน่ อาบน้ำสระผมอย่างตี้ว่าตะเกียะ แล้วก็เสวยข้าวน้ำโภชนะอาหาร แล้วก็มาร่ำเปิงว่า เออ บ่าเดี่ยวนี้ตานก็หื้อตานไปหมดแล้ว ข้าวก็กิ๋นแล้ว บุหรี่ก็สูบแล้ว เมี่ยงก็อมแล้ว หมากก็เคี้ยวแล้ว บ่าเดี่ยวนี้เฮาจะไปลาเสด็จป้อเสด็จแม่ จะไปลาเสด็จป้อเสด็จแม่ วันพูกเมื่อเจ๊าก็จะจารีจาจากกั๋นแล้ว เออ วันพูกเมื่อเจ๊านี่ก็จะจารีจาจาก จะลากั๋นแล้ว เฮาควรไปลาเสด็จป้อเสด็จแม่ พระเวสสันดรกับนางมัททีก็เลยเข้าไปสู่สำนักพระเจ้าสญชัย เพื่อจะไปลาเสด็จป้อ ก็เข้าไปสู่สำนักพระเจ้าสญชัย ไปกราบไปไหว้พระเจ้าสญชัย บอกว่า เออ เสด็จป้อเหย อันว่าคนใดเกิดมาแล้วบ่อิ่มบ่ก้ายในตาน มักใค่หื้อตานเปิ้นก็บ่หวังดี บ่าเดี่ยวเนี่ย ข้าหื้อตานจ๊างเผือก อันเป๋นจ๊างกู้ปารมีของข้า เสด็จป้อว่าข้าบ่ดี ฟังกำสนส่อ กั๋วว่าข้าจะล้มหล่อบุรี กั๋วว่าข้าจะเอาบ้านเอาเมือง โลภเอาบ้านเอาเมือง เสด็จป้อฟังกำคนอื่น เสด็จป้อฮักจาวบ้านจาวเมือง ก็หื้อเสด็จป้อเนี่ยอยู่กับจาวบ้านจาวเมือง หื้อจาวบ้านจาวเมืองเนี่ยเน่อเลี้ยงเสด็จป้อ ถ้าต๋าย ก็ขอหื้อจาวบ้านจาวเมืองน่ะ เอาไปเผา เอาไปป่าจ๊า ส่วนข้านี่คงจะบ่ได้หันเสด็จป้อแถมต่อไป ข้าหื้อตานอันใดเสด็จป้อว่าบ่ดี ข้าก็จะไปละกะ เออ เสด็จป้อไล่ข้า ข้าก็จะไปอยู่เขาวงกตปู๊น มื้ออยู่ก็บ่อยู่วะเสด็จป้อเหย ข้าขอกราบลาเสด็จป้อด้วยตรงนี้เน่อ พระเวสสันดรอู้ตวยก็ไห้ตวย เพราะว่านึ่ง น้อยใจ๋ตี้ป้อไล่ แต่เปิ้นก็บ่โขดนะ เปิ้นก็น้อยใจ๋ เพราะว่าเป๋นกรรมเก่าของเปิ้น ก็เลยขอลาเสด็จป้อ พระเจ้าสญชัยก็อู้บ่ออก อึกอัก อึกอักเนาะ ด้วยความกั๊ดอกกั๊ดใจ๋ อู้ลูกก็อู้บ่ได้ มีกั๋นเป๋นต๋าแดงว่ะ เออ ต๋าแดงว่ะ พระเวสสันดรกับนางมัททีกราบลาพระเจ้าสญชัยแล้ว ก็ไปเข้าสู่สำนักพระนางผุสดี ว่า เอ้ย แม่เหย เสด็จแม่เหย ก๋ายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ตี้ข้าลูกเต้าจื้อเวสสันดร ได้ล่วงเกินต่อเสด็จแม่ผุสดี อันเป๋นแม่ตี้ดีของลูกนั้น กำใดตี้ข้าได้ว่าหื้อเสด็จแม่ด้วยประก๋านฉันใด ขอเสด็จแม่จงยกโต้ษยกต๋าหื้อแก่ข้า ข้าหื้อตานจ๊างเผือก จาวเมืองซ้ำไป ส่อเสด็จป้อ เสด็จป้อก็ซ้ำบ่ฟังเหตุฟังผล ไล่ลูกตั๋วเก่าหนี เมื่อเสด็จป้อไล่ลูกหนีแล้ว ข้าก็จะไป จะหนีไป ไปอยู่เขาวงกต ข้าขออนุญาตแม่ไปบวชเป๋นพระฤๅษีอยู่ในป่าเน่อ ขอเสด็จแม่อนุญาตตวย นี่ อย่างเปิ้นจะไปบวชไปเป๊กกั๋นเนาะ เปิ้นจะถามว่าป้อแม่อนุญาตก่อ เนี่ย ถ้าป้อแม่บ่อนุญาต เปิ้นก็บ่หื้อบวชนะ เออ มันจะมีตี้กำเปิ้นว่า อนุญาโตสิ มาตาปิตุหิ มีข้อถามเนาะว่า ป้อแม่อนุญาตหรือยัง เนี่ยเนาะ เออ แป๋หื้อฟังเรียบร้อยนะ มีใผอวดลวกละ ยามนั้นนางผุสดีก็บอกว่า เออ ลูกเหย กำอันใดแม่ก็หื้ออภัยลูกกู้อย่างนั้นเน่อ บ่เป๋นบาปเป๋นกรรม แม่ก็ขอหื้อลูกไปดี ลูกจะไปบวชเป๋นพระฤๅษี แม่ก็อนุโมทนาตวย แต่ว่าแม่ขอลูกมัทรีบ่ต้องไปเน่อลูกเน่อ นางมัทรีจงเลี้ยงหลานย่าในเวียงในเมืองนี้เต๊อะ เออ นางมัทรีบ่ถ้าไปตวย บ่ถ้าไปตวยอ้ายอะ บ่ถ้าไปตวยอ้ายเวสสันดรละ อยู่กับแม่เนี่ย เลี้ยงลูกเต้าในเวียงนี้เน่อ ยามนั้นพระนางผุสดี เออ พระนางมัทรี ยามนั้นนางมัทรีก็ว่า โอ้ ข้าแต่เสด็จแม่ ก็ขนาดว่าลูกกับตับกับต๊อง เสด็จป้อยังไล่ แล้วข้าเป๋นใผ ข้าเป๋นแค่ลูกใป๊ เมื่อเปิ้นโขดอะหยังมาแล้ว เปิ้นบ่ไล่ว่ะ ลูกตั๋วเก่าเปิ้นยังไล่หนี แล้วนับประสาหยังข้าเป๋นลูกใป๊ เปิ้นจะบ่ไล่ อย่างใดข้าก็จะไปกับเจ้าปี้เวสสันดร จะไปตุ๊กข์ไปยากอย่างใด ข้าก็จะไป แม้นจะหื้อข้าอยู่ในเวียงวังในปราสาท จะแป๋งเจ็ดจั๊น เจ็ดจั๊น จะแป๋ง 20 จั๊น จ๋นเถิงก้นเตวดา ข้าก็บ่อาจจะอยู่ได้ เสด็จแม่เหย ข้าขอไปตวยเจ้าปี้เต๊อะ ยามนั้นพระเจ้าสนชัยซึ่งตวยมา พระเจ้าสนชัยซึ่งตวยมาก็หวังว่าจะหื้อนางมัทรีอยู่ ก็บอกว่า มัทรีเหย ในป่าในดงนี่นะ มันบ่ใจ้มีสิ่งอย่างตี้ดีลูก เจื้อป้อเต๊อะ มันมีก้าตะเข็บแมงป่อง มีตึงแมงบ้ง มีตึงเหลือบลิ้นลายยุง มีสะปะลูกเหย ยังบ่ปอมีเสือ มีหมี มีกวาง มีฟาน มีงัว มีควายเถื่อน มันขังลูกมันหั้น เออ ไปใก้มันบ่ได้นะ มันจะเยียะหื้อ จ๊างม้า จ๊างเถื่อน ของสะปะ ในป่าในดง ผีป่าซาตาน มันมีของอันตรายตึงหมด ป้อขอเต๊อะป้อ อยู่กับหลานเนี่ย อยู่กับลูกเนี่ย บ่ถ้าไปอะ ข้าแด่เสด็จป้อตี้เคารพนับถือ ถ้าจะหื้อข้าพลัดพรากจากเจ้าปี้จื้อเวสสันดร แม้นจะนอนในปราสาทมันก็เหมือนกับฮ้อนดังไฟ ผัวไปมีตุ๊กข์ เมียมีความสุข ข้าบ่เอา แม้นจะเอาผัวใหม่ ข้าก็บ่ปรารถนา ฉะนั้นเมื่อเจ้าปี้เวสสันดรไปตุ๊กข์ ข้าก็ขอไปตุ๊กข์ เสด็จป้อจะอู้อย่างใดก็จ้างเต๊อะ ข้าตึงบ่ฟัง ข้าจะไป ขนาดลูกตั๋วเก่าอะ เสด็จป้อยังไล่ แล้วข้าเป๋นแค่ลูกใป๊ เวลาโขดหยังมา เสด็จป้อบ่ไล่ข้ากา อย่างใดข้าก็จะไป นางมัทรีว่า เออ มัทรีเหย อี่ป้อว่า ขออยู่เต๊อะลูก อยู่ไปก่อนเต๊อะ บ่ถ้าไปอะ มันบ่ใจ้มีอย่างดี เออ ลูกจะไปกิ๋นลูกไม้หัวมัน ลูกอยู่ตี้นี่นะ ได้กิ๋นจิ๊นตั๋วนา ได้กิ๋นแก๋งป๋าตั๋วใหญ่ ของกิ๋นสารพัดของกิ๋น เปิ้นตึงเอามาหื้อ อันนั้นลูกจะต้องไปเซาะลูกไม้หัวมันมากิ๋น ลูกจะกิ๋นได้ก่อ ป้อขอเต๊อะ เอ็นดูหลาน จารีกัณหา เ จะก๋ำพร้าป้อก๋ำพร้าแม่ นางจะอยู่ได้อย่างใดล่ะลูก ขนาดว่านกแสกมาฮ้องเจ้าก็ยังสะดุ้งตกใจ๋ แม้นว่าหมาจิ้งจอกหรือหมาผีมาฮ้องในเมืองเจ้าก็ยังกั๋ว แล้วเจ้าจะไปนอนป่าเจ้าจะอยู่ได้เหรอลูก ไปอะลูก ไปอะป้อ อยู่กับจารีกัณหาเนี่ย ถ้าไป เมื่อนั้น นางมัททีก็บอกว่า เออ เสด็จป้อเหย เสด็จป้อว่าอย่างใดข้าก็ยังจะไป เสด็จป้อจะว่าอย่างใดก็จ้างเต๊อะ แต่ข้าก็ตึงจะไปกู้กับเจ้าปี้เวสสันดร จะไปตุ๊กไปยาก จะไปกิ๋นลูกไม้หัวมัน แม้กระทั่งกิ๋นหญ้ากิ๋นก๋ง แม้กระทั่งกิ๋นดินกิ๋นทราย ข้าก็จะไปกับเจ้าปี้เวสสันดร บ่าย3 โมง 53 นาที เจ้าป้อ เสด็จป้อ บ่ต้องขออะหยังตังสิ้น เสด็จป้อว่าอย่างใดข้าก็ยิ่งใค่หัน สัตว์ในป่าข้าก็ย่อมจะใค่หัน เสด็จป้อจะว่าอย่างใดข้าก็ตึงจะไป ข้าจะไปกู้เจ้าเวสสันดร ว่าอั้น ยามนั้นพระเจ้าสนใจ ก็บอกว่า เออ มัทที ป้ออู้กำดีแล้ว เจ้าก็บ่เจื้อ เจ้าจะไปติ๊กๆ อันป้อขอหลานไว้กับเมือง ป้อขอเลี้ยงหลานด้วยมือของป้อเอง คือเจ้าจารีน้องกัณหา เอ็นดูหลานจะต้องไปเหื่อไหลไคปังในแพะในป่า เอ็นดูหลานจะไปกิ๋นผลหมากรากไม้ เอ็นดูหลานจะต้องเตียวดิน เตียวบ่มีเกิบ เอ็นดูหลานจะไปฮ้อนบ่มีไผพัดไผวี อยู่กับบ้านกับเมืองกิ๋นป้อนฮ้อนวี ได้กิ๋นจิ๊นได้กิ๋นป๋า อันนั้นจะไปกิ๋นผลหมากรากไม้หัวมัน จะไปนุ่งผ้าเปลือกไม้ก๋องคา จะไปอยู่ก๋างแดด ฮ้อนก็ฮ้อน เอ็นดูหลานแต๊เน่อ เอ็นดูหลานแต๊เน่อ อั้นก็ปู่ขอหลานไว้ พระนางมัททีก็บอกว่า ลูกข้าฮัก ลูกอันเป๋นสุดตี้ฮักแห่งข้า ข้าจะเอาไปตวย ตุ๊กข์ก็ต้องตุ๊กข์ตวยกั๋น ป้อแม่ลูกตุ๊กข์ตวยกั๋น จะตุ๊กข์จะยากข้าก็จะเอาลูกไปตวย แม้นว่าได้ไปหาผลหมากรากไม้ ได้หันหน้าลูกก็ปอใจ๋ ข้าจะเอาลูกไปตวย ยามนั้นพระเจ้าเวสสันดร นางมัทที พระเจ้าสนใจ พระนางผุสดี อู้กั๋นจ๋นแจ้ง ศรัทธาญาติโยม อู้กั๋นนี่นะ เรื่องถกเถียงกั๋น อู้กั๋นจ๋นปอแจ้งว่า ศรัทธาญาติโยมเหย เมื่ออู้กั๋นแจ้งแล้ว พระนางมัททีก็ฟั่งอุ้มเอาเจ้าจารีน้องกัณหา ขึ้นอยู่บนรถ เปื้อรอพระเวสสันดร อ้าว เวลาช่วงแรกหมดเหียแล้ว ศรัทธาญาติโยมว่ารอกำเดียวเน่อ เวลาช่วงแรกอาตมาหมดไปเหียก่อน ศรัทธาญาติโยมจะไปฟั่งไปไหนเต๊อะเน่อ รออาตมาสักครู่เดียว เดี๋ยวอาตมาพักยกก่อน ใส่น้ำใส่หนองเหียก่อน ทำธุระส่วนตั๋วส่วนตั๋ว แล้วก็ใส่น้ำใส่หนอง พักยกพักเยกั๋นเน่อ ศรัทธาญาติโยมจะไปฟั่งปิดวิทยุหนีไปไหนเต๊อะเน่อ เดี๋ยวถ้าฟังในรอบต่อไป อดใจ๋กำเดียว และอาตมาก็ถือโอกาสได้พักโทรศัพท์กำเดียว เจเจก็จะพักโทรศัพท์กำเดียว ก็เดี๋ยวอาตมาก็เชื่อมมาใหม่ ฟั่งหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวก้อยปะกั๋น ขอเจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้ ยื้อแย่งแข่งขัน ก่อโกยกั๋น ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้า วีพง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตาย จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย จน เกลียด รู้ กินเหล้า จน เกลียด เลิกเหล้า ทำงาน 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 เก็บเงิน ทำงาน เก็บเงิน ใช้หนี้ ทำงาน เก็บเงิน ได้เรียน มีกิน ช่วยเหลือ ผ่องใส เมียรัก อบอุ่น ไม่ป่วย รวยปัญญา พัฒนา ฉลาด ชาติเจริญไปถึงไหนแล้วก็ไม่รู้ แค่เลิกเหล้าเนี่ย ศรัทธาญาติโยมตังหลาย อาตมาภาพขอได้พักยกฉันน้ำฉันท่าเรียบร้อย แล้วก็ปิ๊กมาเข้าสู่รายการช่วงที่สองของรายการสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน ในวันนี้ ขณะนี้อาตมาภาพก็ยังเล่าธรรมเรื่องในเนื้อธรรมมหาชาติเวสสันดรชาดก คือกัณฑ์ที่ 3 กัณฑ์ตานขันธ์ ยังบ่จบเตื้อ อ่ะ บ่หื้อเป๋นก๋านเสียเวล่ำเวลาก็ฟังธรรม อย่าเลยเนาะ ฟังธรรมกั๋นต่อเลยเนาะ ศรัทธาญาติโยม ยามนั้นพระเวสสันดรก็ยังหื้อตานแก่คนตังหลายแถม หมู่ยาจกคนขอมาเจ๊าบ่แจ้งว่า มากั๋นเต๋มข่วงสนาม โอ้ เขาก็ยังมาอยู่นะ ปากั๋นไห้ ว่า โอ้ มหาราชเจ้า บ่าเดี่ยวนี้ข้าจะหาตี้เปิ้งตี้ไหน ถ้ามหาราชเจ้าไปแล้ว แล้วข้าเขาเนี่ยจะไปหาใผตี้ไหนมามีน้ำใจ๋เหมือนมหาราชเจ้า ใผจะหื้อตานแก่ข้าตังหลายแถมเล่า เอ้ย อัตตาหิ อัตตโนนาโถ ต๋นเป๋นตี้เปิ้งแห่งต๋นเต๊อะ ขนาดเฮา เฮายังโดนป้อไล่หัว ฉะนั้น ต้านตังหลายจงเปิ้งตั๋วเก่าเต๊อะเน่อ เฮาก็จะไปอยู่เขาวงกตปู้นแล้วอะ พระเวสสันดรยังได้หื้อตานไปแถม ยามนั้นพระนางผุสดี ก็เอาแก้วแหวนเงินทอง แถมจ๋ำนวน 700 ลำ 700 ลำล้อเนาะ เปิ้นบอกว่า 700 เล่มเกวียน ก็คือ 700 ลำล้อ เอาหื้อพระเวสสันดรโปรยตานไป เมื่อเถิงเวลา พระเวสสันดรก็ขอลา คนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อนตังหลายเน่อ เอ้ย ลาก่อนเน่อ มันเป๋นกรรมของเฮา เฮาจะลากั๋นไปอยู่เขาวงกตปู้นเน่อวะ อ่ะ หมู่คนเฒ่าคนแก่ก็ปากั๋นไห้เศร้า ศรัทธาญาติโยม เปื้ออาลัยพระเวสสันดร หมู่ตี้จงรักภักดีนะ อ่ะ หมู่ตี้จงรักภักดีต่อพระเวสสันดรนี่นะ ก็ปากั๋นไห้ หมู่ตี้บ่จงรักภักดีพระเวสสันดร ไปเต๊อะ ไปเต๊อะ ปากั๋นตบมือ เดือดเศร้าไปแล้วบ่ พระเวสสันดรก็ขับรถออกไป เมื่อขับรถออกไปก็ยังมียาจกคนขอตวยไว้แถม พระเวสสันดรก็โปรยตานไป ยามนั้นก็เกิดอัศจรรย์ลั่นก้องแถมครั้งนึ่ง เกิดแผ่นดินฟ้าฮ้องดอยคางขึ้นมาแถมครั้งนึ่ง พระเวสสันดรก็ขับรถไป แล้วก็บอกนางมัททีว่า มัทที เจ้าจงดูเน่อผ่อเน่อ บ่าเดี่ยวนี้นะ เหลียวผ่อปราสาทเฮาแหมครั้งนึ่ง เฮาจะไปแล้ว เฮาจะบ่ได้หันมันแถมแล้ว จงเหลียวผ่อปราสาทเฮาแหมกำเน่อ ยามนั้น แผ่นดินเหมือนมีชีวิตจิตใจ๋ แผ่นดินไหว หื้อหัวรถคืนหลังไปหื้อนางมัททีได้ผ่อปราสาทราชมณเฑียร แล้วก็พระเวสสันดรก็ขับรถไป เมื่อขับร จกคนขอนี่ตึงบ่ขาดนะ ยาจกวณิพกตังหลาย ก็พระเวสสันดรโปรยตานจ๋นเสี้ยงเงินเสี้ยงทองตี้พระนางผุสดีหื้อนะ 700 ลำล้อนะ ก็บอกหื้อล้อตังหลายไปปิ๊กไปเต๊อะ ต่อไปนี้เฮาจะเข้าป่าไม้ละ พระเวสสันดรก็ขับรถไป แล้วก็บอกนางมัทรีว่า หื้อผ่อเน่อ เผื่อจะมียาจกตกค้าง เผื่อจะมียาจกตกค้าง หื้อผ่อกำเน่อ หื้อบอกปี้กำเน่อ ปี้ก่ำลังขับรถนะว่ะ พระเวสสันดรขับรถไป ยามนั้นมีพราหมณ์สี่คนล่นมาว่ะ จอดก่อนพระเวสสันดร พระเวสสันดรผู้มีน้ำใจ๋ จอดกำเดียว จอดกำเดียว จอดก่อน จอดจ้าว่ะ พระเวสสันดรก็เบรกรถเนาะ ปะโถ เบรกปอสาบไหม้มุงมุง มีหยังกา โอ้โห ข้าเขามาขอเอาม้าสี่ตั๋วเนี่ย ขอเอาม้าตี้ลากรถนี่นะ ข้าขอม้ามา พระเวสสันดรก็ปลดม้าสี่ตั๋วหื้อเป๋นตาน ยามนั้นหัวรถของพระเวสสันดรก็ยังบ่ลงดิน ยามนั้นเตวบุตรสี่ต๋นก็มาเนรมิตเป๋นละมั่งสี่ตั๋ว เอาหัวเข้าซุมแอกรถแล้วก็ลากไป พระเวสสันดรก็บอกว่า มัทรี บ่าเดี่ยวนี้ ผ่อลอ ละมั่งสี่ตั๋วนี่เหมือนมีหัวจิต เหมือนมีก๋ำลังเหมือนม้าไว้ลากรถเฮาไปนี่ เตวบุตรสี่ต๋นเป๋นละมั่งสี่ตั๋วลากรถไป ยามนั้นก็ยังมีพราหมณ์แหมคนนึ่งล่นมาแหมละ จอดก่อนพระเวสสันดร พระเวสสันดรกำเดียว กำเดียวอะ พระเวสสันดรเบรกแถม ปอสาบไหม้อะเนาะ เบรกรถสาบไหม้มุงมุง มีหยังกา ข้าขอรถมาว่ะ ขอรถกับเปิ้นแหมแล้ว อันเนี้ยเปิ้นว่าคนขอแต๊ ตะใดก็บ่ปอ แต่พระเวสสันดรนี่น้ำใจ๋เปิ้นเกิดมาเปื้อหื้อตาน ก็เลยเอารถหื้อกับพราหมณ์คนนั้นไป ก็เลยจอดรถหื้อนางมัทรีกับเจ้าจารีน้องกัณหาลง อันพราหมณ์คนนั้นก็เกินไป ได้รถแล้วจะขอบคุณเปิ้นก็ยังบ่ขอบคุณนะ ได้รถแล้วสตาร์ทรถเปิ้นเปิดแล้วอะ โอ้ มีน้ำใจ๋แต๊ ขอบคุณเปิ้นยังบ่ขอบคุณนะ เปิ้นเอารถหื้อ นาดว่าสตาร์ทรถเปิ้นเปิดเหียแล้ว พระเวสสันดรก็เลย บ่าเดี่ยวนี้ อ้าว รถก็มีละ หนตางก็น้อยเดียว ปอจะไต่ได้คนเดียว ก็เลยอู้กับนางมัทรีว่า เออ มัทรีเหย บ่าเดี่ยวนี้นะ หนตางนี้มันจะไต่ได้คนเดียว มันจะเตียวได้คนเดียว หนตางตี้จะเข้าเขาวงกตนี้ ฉะนั้นเอาอย่างอี้ เฮาจะอุ้มลูกคนใหญ่จื้อจารี ส่วนว่าน้องมัทรีจงอุ้มลูกน้อยจื้อกัณหา เฮาจะปากั๋นเข้าไปสู่เขาวงกตคีรี จะเข้าไปบวชเป๋นฤๅษีอยู่ในเขาวงกตคีรีปู๊น ว่าแล้วพระเวสสันตระอุ้มเจ้าจารี นางราชมัทรีอุ้มน้องกัณหา เสด็จเข้าป่าไม้ไป มาเถิงตั๊ดนี้ศรัทธาญาติโยม ธรรมผูกตี้สาม กันตานขันธ์จบลงไป ธรรมจบลงเหียแล้ว ศรัทธาญาติโยมเหย ฉะนั้น อาตมาภาพก็ขออนุโมทนากับศรัทธาญาติโยมตี้ฮับเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในวันนี้ ขอหื้อผลบุญกุศลอันเกิดจากก๋านได้ฟังเตสน์มหาชาติ หื้อทุกท่านนั้น มีความสุขความเจริญ ป๊นจากอุปัทวะกังวลอันตรายต่างๆ อย่าได้มาใก้มากายเน่อ สำหรับธรรมผูกนี้ เป๋นธรรมจะต๋าผู้ตี้เกิดปี๋ยีเปิ้งเสือ ผู้ใดเกิดปี๋ขานปี๋เสือ ปู๋จาธรรมกั๋นนี้ คาถา 209 คาถาเน่อ คาถา 209 คาถา อนุโมทนาตวย ธรรมมันจบเหียแล้ว อาตมาก็จะยอบยั้งไว้เต้าอี้ก่อนเนาะ เตส สนาปริโยสาเน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ตานะกัณฑัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสน์เตสนา มหาจาติเวสสันดรจาดกกัณฑ์ตี้ 3 จื้อว่ากัณฑ์ตานขันธ์ อันประดับประดาคาถา 209 พระคาถา ธรรมกัณฑ์นี้นาเป๋นจะต๋าผู้ตี้เกิดปี๋ยีเปิ้งเสือ ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาญาติโยมตังหลาย เฮาก็ได้ฟังธรรมมาแล้วเนาะ ธรรมกัณฑ์ตานขันธ์ จบลงไป ต่อไปก็จะได้สูมาเกี้ยวตังสาม เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรมต่อศรัทธาตังหลายเน่อ เฮาจะสูมาเกี้ยวตังสามตวยกั๋นเหียก่อนเน่อ ศรัทธาญาติโยม เอาป้อล่ามเยิงขัน ป้อล่ามจีเตียนเยิงขัน จะสูมาเกี้ยวตังสามก่อนเน่อ โย สันนิสิโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจะโย สัมโพธิมะกัญจิง วะ อะนันตัญญะระโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผ่านแผ้ว พระเกี้ยวเจ้าสามประก๋าน และพระเกี้ยวเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญู พระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธาน เกี้ยวตังสามจุแห่งจุตี้ นบน้อมกรีบปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวนใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกรีบปู๋จา คุณพระวิหารัง มี 80,000 ยกย้อยื่น 4,000 ดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย จักขอสุมาลาโต้ษ ขอได้โผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลาย ก็ได้มาหื้อตานฮักษาศีล ภาวนาเมตตา ได้ฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดีแล้ว จักขออำลากาดแก้ว เมื่อสู่เคหา จึงมีมัธุปุพพาราชา ดวงดอกเข้าตอกพร้อมเตียนงาม ปานนาเป๋นนาสามโกฏาก ปัทมาวิภาค ในเบื้องต้นหัวตี้ จักขอสุมายังพระมุนี ภายโผดจง ขอหื้อป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ ยกยื่นให้ทูลตำ เปื้อจักมาขอสุมา ยังพระธรรมอันหอมหื่นได้ 84,000 ขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้า จักขอสุมายังพระสังฆะผู้มีศีละ ผู้มีวิริยะงามบ่เศร้า คือว่าพระสังฆะเจ้ามากมีมวลนะ ลางเตื้อผู้ข้าได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่นกึ๊ดสอดดันผิดไป ได้หลงไหล ได้หลงไหลบ่ตันได้สังเกต ได้ลาละเมิดยามเดียว ยามเมื่อนั่งยืนเตียวคู้เหยียด กั๋วว่ามันจะผิดระเบียบของธรรม หลอนว่าได้ลูบกำบีบนวด ยามเมื่อมันเจ็บปวดก๋ายา เกสาโลมาละหล่น ได้ปากโป๊นเสียงดัง หลอนว่าได้ผิดผวนโดยวจีกำกำกำปาก บางเตื้อได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จาม จามอายอาย อาฮืออาแฮม โคกโคกคากคาก บ้วนน้ำหลาก บ้วนน้ำหมาก คากน้ำลาย ได้ข้ามก๋ายยกย่ำ ได้ขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งตี้เป๋นประมาณ อันนึ่งหลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเคียว บ่ตันได้เพียวกวาดแล้วลวดลาหนี ก็กั๋วว่ามันจักบ่ดีไปไปนา ผู้ข้าตังหลายก็ปากั๋นมาขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปางปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ก็กั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายปากกำลงในเขตของอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้อู้จ๋าล่อย หลอนได้กล่าวกำมุสาล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนว่ามีจิตใจ๋จรแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่น กั๋วว่ามันจะบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่ขวางมรรคาตาง นิวรณ์วางโต้ษตอง ขอหื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม อย่าได้เป๋นนิวรณ์ธรรมอันกำจัดเป๋นบาป อันจักหามลาภขึ้นสู่จั๊นฟ้า และอมตะมหาเนรปาน ผู้ข้าจะขอสุมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายหนุ่มเฒ่านั้นเล่า จะขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจโตสัง อสัญจิจจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน เอาละ ศรัทธาญาติโยมตังหลาย อันนี้ก็ได้สุมาขันแก้วตังสาม เปื้อว่าบ่หื้อได้เป๋นบาปเป๋นกรรมต่อศรัทธาญาติโยมเน่อ เอา ต่อไปเป๋นก๋านประเคน ป้อสมศักดิ์ แม่ศรีเพ็ญ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี มา ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ มา โอ้ โต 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 กล้วยก็มี ดู บ่าเขือก็มี ดู เออ ปะโถ โถ ลาดเอา ลาด เฮาจะปอก๋านนะ บ่าเขือต๋อมนี่นะ เออ เนาะ โอ้ โถ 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 เปิ้นเอามาตานแล้วก็จ๋ำเป๋นเอามาเต๊อะ มาเต๊อะ เอามาเคน ประเคนเน่อ เอาก้อย ก้อย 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 ตางนี้ ตางนี้ เอา บ่าป๊าวก็มีแต๊ อ้าว เกณฑ์ก๋านเตสน์ก๋านธรรมเน่อ ศรัทธาญาติโยมมีน้ำหยาดหยาดน้ำเน่อ จะตานไปหาญาติตังหลายก็ดี จะตานไปหาใผก็ดี ขออุทิศบุญกุศลหื้อไปรอดไปเถิงเขาเน่อ หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ด้วยเจตนาของมูลศรัทธาตังหลายตี้ได้หื้อตานไปเปื้อปู๋จาพระสัทธรรมเตสนาในวันนี้ และจะหื้อตานไปหาญาติตังหลายก็ดี เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ปู่แถนย่าแถน เตวุเตวดาก็ดี ขอผละนาบุญส่งกุศลจงไปรอดไปเถิงยังเขาเจ้าตังหลาย ได้ฮับผละนาบุญส่วนกุศลแล้ว ก็ขอแผ่ผายนาบุญส่วนกุศลมาหายังมูลศรัทธาตังหลาย หื้อได้อยู่ดีมีสุขไปเสี้ยงจีรกาลยาวนาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อายัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อายัง นิทัสสิโต เปตานะ ปู๋จา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุทานะ ปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาละ ได้อู้ได้จ๋า ได้เตสน์นำ รม ได้หื้อปอนศรัทธาญาติโยมแล้ว ก็เป๋นตี้สุขอกสุขใจ๋ เนี่ย ถ้าอาตมาได้มานี่มันก็เป๋นธรรมเนียม ถ้าได้มานะ ธรรมเนียมของอาตมาก็เยียะเก็บเอาสาระต่างๆ ธรรมพ่องหยังพ่อง เอามาเตสน์เตสนาศรัทธาญาติโยมได้ฟังกั๋นเนาะ บ่าเดี่ยวนี้เวลา 4 โมงกับ 23 นาที ศรัทธาญาติโยมก็ ในช่วงนี้ก็ยังเป๋นช่วงเทศกาลแห่งกฐิน ก็เหลือเวลาแถมบ่กี่วันละ เหลือเวลาแถม 13 14 วัน ก็จะเป๋นเทศกาลเดือนยี่เป็ง ก๋านจิบ่าทบบ่าไฟ บ่าเดี่ยวนี้ควร เริ่มมาละ บ่าทบบ่าไฟ อย่างตี้อาตมาว่านะเน่อ ลูกใผก็หลานมา เตือนกั๋นได้ก็เตือน ต้มๆ ต้ำๆ เนาะ บางทีก็กั๋ว ข้อสำคัญตี้อาตมาปากตึงวันนี้เพราะหยัง เจ้าพ่องก็ว่าหื้ออาตมาจะไปมาปาก เหตุตี้ปากเพราะหยัง เพราะเป๋นห่วง กั๋วว่าได้เจ็บได้ไหม้ กั๋วว่าเปิ้นจะกกตี๋นกกมือนั่นนะ เวลาตี้มันแตกใส่มือ มันแตกเกินไป มือแหลกมือเหลวก็ต้องกกอย่างเดียว ฉะนั้นก็ด้วยความเป๋นห่วงก็ ป้อลูกใผหลานมันเน่อ เตือนได้ก็เตือน มันบ่ฟังก็บ่จ้างว่าใดอะ มันได้เจ็บเมื่อใดก็จะฮู้ อาตมาจะว่าอย่างนี้ แล้วเนาะ แต่หรอ ถ้าเขาเจื้อเฮาก็ยินดีอะ เขาบ่เจื้อเฮาก็แล้วแต่ ถ้าเฮาก็บ่จ้างจะว่าจะใดอะ เนาะ เอาอะบ่ เดี๋ยวอาตมาจะวางสายเน่อ กำเดียวอาตมาจะเปิดสายนะ บ่ต้องโทรมาตี้ 089 เน่อ 089 อาตมาใจ๊ออนไลน์เนาะ เล่นละครสักหน่อยกะ อาตมาใจ๊ออนไลน์เน่อ อาตมาใจ๊ออนไลน์ เล่นละครสักหน่อยกะ 089 นี่นะ ถ้าโทรก็หลุดอะเน่อ ฉะนั้นญาติโยมตี้จะโทรหาอาตมาในวันนี้ หื้อโทรมาตี้หมายเลข 083 761 1775 083 761 1775 หื้อโทรมาเบอร์นี้เน่อ จะไปโทร 089 เน่อ อ้าว เผื่อศรัทธาอยู่ตางใดลองโทรเข้ามาเน่อ 083 761 1775 เอาโทรเข้ามาได้เลย ศรัทธาญาติโยม อยู่จุดไหนตางใด โทรเข้ามาหาอาตมากำเน่อ มีก็หา ลำปางก็ได้ ไหนก็ได้ เอาอย่างดักปิ้ง อย่างหลงลึงหา มี โทรมาละหั้น ไหว้สาเจ้าลูกเณร อ๋อ เจริญปอน แม่เบญจมาศบ้านเจ็ดยอดนะเจ้า อ๋อ เจ็ดยอดเนาะ แม่เบญจมาศเนาะ เจ้า เจ้า แม่ว่าจะใดนะ ก็เล่นเหล้าม่วนขนาดนี้เจ้า ม่วนกะ เออ จินตนาการได้เลยอะ โอ้ เหมือนได้ไปแต๊อะ เนาะ ไปเขาวงกตนะ มันจะได้หันโตยเปิ้นน่ะ เออ เว้ย เนาะ เออ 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 ดูแต๊ๆ เลยเนาะ น่ากะ แม่เบญจมาศอี้เนาะ แม่หื้อ ก๋ำลังใจ๋ลูกเณรตวยเน่อ อ้าว สาธุ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ สาธุ เออ ยินดี โยมแม่วางสายหื้อกำเน่อ เพราะว่าสายอื่นเข้ามา ถ้าอาตมากดวางก็คือไปหมด เออ นั่น เจริญปอน แม่ศรีคุณ ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง โอ้ แบตเข้า แบตหมด แบตเข้า าวนี้ติ๊กๆ ตะกี้ อาตมาก็เลย สุมาเนาะว่าแฮงไปหน่อย เพราะว่าสายมันหลุด อาตมาจึงบอกแล้วว่า ถ้าเบอร์นี้ใจ๊ออนแอร์ จะไปโทรมา ถ้าจะโทรก็โทรมาตี้ 083 761 1775 ให้โทรมาเบอร์นี้ อ่ะ โทรมาเลย เปิดโอกาสหื้อโทรแล้ว อาตมาก็เอาต่อสัญญาณต่อเชื่อมไปสัญญาณตี้เจเจ อาตมาก็พยายามจะต่อสัญญาณ ไอ้เนี่ยก็ซ้อนจะโทร อาตมาก็ต่อสายบ่ได้ เพลงก็ดัง เพลงไตเติ้ลก็ดัง มันก็เลยยุ่งไปหน่อยเน่อ แม่ อาตมาบอก เวลาตี้อาตมาบอกเบอร์ไหนหื้อโทรต๋ามเบอร์นั้น สุมาเต๊อะ จะไปโหดนะ อาตมาสุมาละ แม่ เวลาตี้โทร ก็ฟังเบอร์ก่อน ฟังเบอร์หื้อแน่ใจ๋แล้วค่อยกด ถ้าฟังเบอร์บ่แน่ใจ๋จะไปกดเตื้อ ฟังหื้อแน่ใจ๋ก่อน อ้าว เณร เณร เณรล็อก ไปฟังวิทยุก่ะ เนี่ย ญาติโยม ฉะนั้นขอหื้อญาติโยมตั้งใจ๋ฟังจากหมายเลขโทรศัพท์ก่อน โทรเข้ามาเลยเน่อ 083 761 1775 083 761 1775 มีก่อ ตะกี้ มีโทรเข้ามาเลยเน่อ เปิดโอกาสหื้อแล้วนะ เอาละ เจริญพร ไหว้สาเจ้า แม่โทรจากไหน แม่โทรมาจากบ้านบัวเขียว แม่บัวเขียวเนาะ เจ้า แม่ปิดวิทยุก่อน แม่บัวเขียวปิดวิทยุก่อนเนาะ เจ้า แม่บัวเขียวปิดวิทยุก่อน แม่ว่าจะใด ม่วนดีเจ้า ม่วนดีเนาะ ม่วนดีเจ้า เจ้า เจ้า อยากเข้าไป ไปตานลูกอยู่ไปบ่ได้ อยากไปบ่ได้อะ เพราะว่าบ่มีรถไปนี่จ้ะ มีตะต๋ำนั้น อ่ะ ตะต๋ำนั้น เอาต๋ำนั้น เอาต๋ำนั้น อ่ะ เอาต๋ำนั้นต้องมี เนาะ ไปตางใดบ่ฮู้ตี้นี่จ้ะ มา มาเต๊อะ มาเต๊อะ มากัด ถ้าฮู้ตี้กัดตี้เวียงหนองล่อง มาเรื่อยๆ เลย ฮู้ตี้กัด หัวกัดตี้ เนาะ ไปเปิดแต่เต้น มา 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 เน่อ เจ้า ยินดีนะแม่เน่อ เจ้า เจ้า อนุโมทนา เจ้า แม่ เจ้า ไข้มีเป็นวันละ อนุโมทนาด้วยแม่เน่อ เจ้า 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 เณร แม่วางสายก่อนเน่อ เณร สาย เอ้า เณร ขอโต้ษ คือผมกำโทรศัพท์เครื่องเนี่ย โทรศัพท์เตเนอร์ตี้ออกเจเจ มันก็ อันใดก็บ่ให้เป๋นได้วันนี้นะเนาะ ขอโต้ษเตเนอร์ เจริญพร เสียงมันแตกไปหน่อย แม่ว่าจะได้ ตำบลโคกผาย อำเภอเมือง จังหวัดลำปาง เจ้า แม่น้อย ผางบุญญาวาส แม่น้อย ผางบุญญาวาสเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ อ้าว อนุโมทนา เจ้า เจ้า อนุโมทนาเน่อแม่น้อยเน่อ เจ้า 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 อนุโมทนา เอาแม่น้อยวางสายหื้อจิม แม่น้อยวางสายหื้อจิม สายอื่นจะเข้า ขอบคุณ ขอบคุณ เจริญปอน กราบไหว้สาเจ้าลูกเณร แม่สีทอนมาแล้ว นี่กะ นี่กะ เอาวันนั้นไปเถิงบ้าน เอาวันนั้นไปเถิงบ้านเข้าออก เถิงบ้านเข้าออกเกือบจะ 7 โมง เกือบจะ 7 โมง อ้าว ขอโต้ษเน่อ ตี้บ่ได้ตั๊กได้อู้กั๋นดีเนาะ สองแม่เน่อ เจ้า บ่เป๋นหยังเจ้าลูกเณร แต่ว่า ดีสักท่านเลยเจ้ามา เออ แต่คุยกั๋นเนี่ยกะ เป๋นลุงเองเข้ารายก๋านได้ยินว่าเจ้าว่า แต่ว่าเนี่ย เออ แต่ว่าลุงเองเปิดเข้าแล้วเนี่ยเจ้า เออ อ้าว ขอบคุณแม่สีทอง อนุโมทนาเน่อ เจ้า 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 โอ้ เจ้า เลี้ยวใจ๋แต๊แม่สีทองนี่นะ เออ เจริญปอน นมัสการเจ้าลูกเณร แม่ศรีเจ้า แม่ศรีจังหวัดลำปาง เจ้า แม่ว่าจาใดหา อันนี้มันบ่ค่อยดัง เอา มีเสียง อ๋อ เออ มันอย่างก่อ เพราะว่าอาตมาจับตางออนไลน์เนาะ ลูกเณรจับตางออนไลน์ จับตางโทรศัพท์เนาะ เจ้า มันบ่ได้จับสดเนาะ เออ อัน เออ เออ บ่ค่อยดัง ครับ ครับ เออ โมทนาแม่ศรี เจ้า โมทนาแม่ศรีเนาะ เจ้า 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 อนุโมทนา ครับ สาธุ สาธุ แม่ศรีวางสายหื้อจิ่มเนาะ สาธุ วางสายหื้อลูกเณรจิ่ม แม่ศรีวางสายหื้อจิ่ม เออ สายอื่นจะเข้าเนาะ เจริญปอน เจ้า ลุงเณร แม่อ้อย เจ้า แม่อ้อย แม่อ้อยบ้านวังอ้อ นั่นแหละเจ้า มาแล้ว ฟังจากเมืองวัดอย่างดีขนาด อีกแก่ แม่อ้อยนะ เนี่ย มันยังโอภามา แต่อ่อนแอแต่ยังอ่อน เออ ตะกี้มันสายหลุด พอสายหลุดแล้วเขาก็ลูกจะโทรหาอาตมา พยายามจะต่อสายไปหาเจเจ ก็ต่อติดต่อ ญาติโยมก็โทรมา ก็เลยบอก เอ้ย ไปโทร เออ แต่ฟังอยู่เด้อ อนุโมทนาเน่อ เจ้า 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 แม่อ้อย แม่อ้อย ครับ ยินดีแม่อ้อยเน่อ ยินดีเน่อ แม่อ้อย แม่อ้อย เออ เอาเข้ามา สมาเถอะ มันเสียเวลา ไปแจ้งออกแจ้ง 083-761-1775 083-761-1775 เอาโทรเข้ามา ไชยปราการมาละ ฝากไว้หน่อยแม่จันทร์สม เออ แม่บัวพัดกุลา หายแซ่บเลย แม่บัวพัดจะมาใหม่เนอะ แม่บัวพัดเนอะ เออ แม่บัวพัดกุลานี่นะ เออ หายไปไหน ยายพร ร้องวัวแดงสันกำแพงเจียงใหม่ ยายพรหายไปไหน เออ ลูกๆ หลานๆ ก็ต้องหาเนอะ ยายพร เออ ลูกๆ หลานๆ ก็ต้องหาเนอะ เจเจตวยอี้ เจเจก็บอก ก็ต้องหายายพรนี่หว่า มาเนอะ ยายพร เออ หลวงตากฤษ วันนี้ไม่ หรือว่าหลวงตาไม่คุ้นเบอร์ ไม่รู้เนอะ 083-761-1775 อ๋อ มา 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 มีไหนหายแซ่บ ลำปาง ลำปางหมดแล้วเหรอ ถ้าบ่หมดก็โทรมาเนอะ เออ 083-761-1775 โทรเข้ามา โทรเข้ามา ส่งมา เออ บ่เตื้ออาตมาก็ได้ว่า ได้กล่าวศรัทธาญาติโยม อ๋อ เนาะ เดี๋ยวก่อน เดี๋ยวก่อน ปะตาเตื้อ มา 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 ศรัทธาญาติโยมโทรเข้ามาได้เนอะ 083-761-1775 มา เนาะ ใผจะโทรหาอาตมาต๋อนนี้ยังตันอยู่นะ มีแล้วก้า ดับปิ้ง เออ แม่อายยังบ่มาเตื้อนะ แม่อายก็บ่มา ไชยปราการก็บ่มา เออ ไชยปราการมาละ แม่สีทอง เออ เดี๋ยวแม่สีทองจะด่าหอละ อ๋อ อย่างใด ไชยปราการมาแล้วเหรอ แม่สวรักษ์มา แม่สวรักษ์ อภิวงศ์ แม่สวรักษ์ อภิวงศ์ ยังบ่มาเตื้อ ไปแถมนะ สายใต้เฮามีก้าแม่เพ็ญเนี่ย กับบ้านป่าหัวเสือ แม่บัวเขียว โยมจ๋า โยมอันเป๋นตี้ฮักของอาตมา โยมอันตี้นับถือของอาตมา จะไปโทรเบอร์นี้ เดี๋ยวมันจะหลุดนะ เออ แหม โยมไปดื้อ เลยเน่อ จะไปโทรเบอร์นี้มันจะหลุดนะ เจริญพร นมัสการเจ้า อี่แม่โทรจากไหน จากตำบลไชยสถานเจ้า แม่หยัง แม่สายทอง เอื้อจักรเจ้า เออ แม่สายทองว่ากั๋นเนาะ เจ้า เออ แม่เป๋นก๋ำลังใจ๋หื้อตุ๊ๆ นะเจ้า อ๋อ สาธุ อนุโมทนา เจ้า นมัสการเจ้า สาธุ อนุโมทนา อนุโมทนาบุญเน่อแม่เน่อ เจ้า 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 ขอบคุณนะ เจริญพร โอ้ แม่ปิดวิทยุก่อน แม่ปิดวิทยุก่อน สมา โยมปิดวิทยุก่อน อ้าว เจ้า เจ้า จากไหน แม่แก้ว สิงแก้ว จากโป่ง อันนี้เนี่ย แม่แก้ว สิงแก้วนี่เนาะ จากโป่ง แม่กะลืมกั๋นกะ บ่ใจ้ลืมอะ มันเสียงมันเปลี่ยน คนละเบอร์ เสียงก็ตกตั้งแต่แล้วลูกเณร เพราะว่าลูกเณรจับตางโทรศัพท์เนาะ ลูกเณรจับตางโทรศัพท์ อันนี้บ่ได้จับสดเน่อ อ๋อ ลูกเณรอยู่ตี้วัดแล้ว แต่ว่าตะกี้ยังเสียงดี ก็มาเปลี่ยนอย่างว่าสดๆ นะจ๊ะ อ้าว ขอโทษ ขอโทษเน่อ ขอโทษเน่อแม่เน่อ เจ้า เป๋นหยัง แม่เป๋นก๋ำลังใจ๋เน่อ เพราะว่ามีแต๊แม่เกยหันตั๋วจริงได้เนาะ โอ้ ม่วนแต๊ม่วนว่ะ มีโอกาสได้เจอกั๋น เออ เดี๋ยวเลย ไม่เจอกั๋นจะได้ไหม โอ้ย ขอบคุณเน่อ อาตมาจึงได้ไปอยู่ ลูกเณรจึงได้ไปอยู่ ต๋ามลำปางน่ะ จึงได้ไปอยู่ประจ๋ำ เออ แล้วแม่ไปแม่ก่อนเน่อ แม่แก้ว สิงแก้ว กะโปงนี่เน่อ เจ้า เดี๋ยวจะถามบอกตางกับต้านอาจ๋ารย์มหาสมชาติแล้วเนาะ เออ นั่นน่ะ บอกเปิ้นนะ มาเลยนะ เจ้า ยินดีเน่อแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า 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 ยินดีนะ เจ้า เจ้า แม่ฟังเปิดวิทยุอะ เออ แม่แก้ว สิงแก้วอะ เออ อาตมาว่าจะไปเปิดเตื้อแหน ก็หังแม่เฮาบ่ใค่เจื้อนะ เออ อ้าว มีอยู่ก่อ ลำปางมาแหมละ เออ มีไหน ฝาง แม่อาย ไชยปราการ สายใต้ สายเหนือเฮา สายดอยหล่อเฮานี่มีแหมละเน่อ ใค่ได้ลาแต๊เน่อ ใค่ได้ลาละ ดอยหล่อเฮามีสักสายนี่นะ น้อยใจ๋อกนะ เออ สายดอยหล่อมาหื้อก๋ำลังใจ๋เฮานี่ เฮาไปตึงวัน มีใผหื้อก๋ำลังใจ๋เฮา ไอ้แอนแว่นละ เออ 083-761-1775 083-761-1775 เอาโทรเข้ามาเน่อ สุมาเต๊อะ จบจากรายก๋านอาตมาภาพก็จะเป๋นรายก๋านของต้านผู้กองชัยพร พิมพ์สมมุติ เปิ้นจะมาเล่าข่าวหื้อศรัทธาญาติโยมฟังเกี่ยวกับข่าวต่างๆ แล้วก็รวมไปเถิงก๋านกีฬา ต้านผู้กองก็ บ่าเดี่ยวนี้เปิ้นถ้าจะมาถ้าอยู่หั้นละ แล้วอาตมาภาพวันนี้บ่ได้ไปจัดสดเนาะ เลยบ่ฮู้ว่าเปิ้นมาหรือยัง ก็ เปิ้นมาแล้วครับเณร น่า เปิ้นมาละนะ ก็ว่า เอ้า ศรัทธาญาติโยมใผจะโทรมาตานอยู่เน่อ โทรมามีก็ วันนี้มันเสียเวลาหน่อย มันชุกละหุกเฮ้ย เหลือเวลาแหม 16 นาที เหลือเวลาอีก 16 นาที ใผจะโทรมาก็โทรเข้ามาได้ เออ 083-761-1775 083-761-1775 โทรเข้ามาเน่อ เออ ญาติโยมถ้าบ่คุ้นกับเบอร์ แต่มันจ๋ำเป๋นตี้จะต้องใจ๊ แล้วเบอร์นี้เนี่ย ถ้าอู้เถิงตี้แต๊จริงนะ เป๋นเบอร์หลักตี้อาตมาใจ๊มา 20 กว่าปี๋ละ ถ้าอู้เถิงนะ แต่เมื่อสมัยมันเป๋นศูนย์ แต่เมื่อสมัยมัน 083 เริ่มเข้ามา อาตมาซื้อเบอร์เนาะ ยุคโทร 089 อาตมาขอแต่กรุณามุทิตาอุเบกขากั๋นนะ ปารมีสัมปันโน อิติปิโสภะคะวา เนี่ยนะ อาตมาขอจะ เพราะว่าถ้าอาตมาหื้อศรัทธาญาติโยมโทรเข้าไปสายมันหลุด แล้วอาตมาต่อยาก กว่าตี้อาตมาจะเชื่อมเข้าไปหาเจเจอะ มันยาก จะไปโทรเบอร์นี้ 089 โทร 083 อะ อาตมาบอกเบอร์หื้อญาติโยมเขาก็ฟังอาตมา เนาะ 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 แม่เหย ป้อเหย จะไปลึงกะ ไปลึงกะ โดนไม้แส้นะ ลึงโดนไม้แส้นะ ปั๊บปั๊บนะ เนาะ เอานี้ก็โทรเข้ามาเน่อ แม่ หยังฮะ แม่จันสมหาย แม่จันสมไปไหน ไปกาดอยู่แล้ว แม่จันสมก็อยู่หลังกาดเนาะ ใก้ไปขายครัวตางหน้าเนาะ แม่จันสมนะ มาเน่อ มาเน่อ แม่ศรีทรมาละ แม่บัวผัดกุหลาน แม่สุพิษ แม่ย้อยสันทราย แม่สุพิษโทรมาแหมเบอร์นึ่งเน่อ 083 761 1775 083 761 1775 มาต๋ามเบอร์นี้เน่อ โยมฟังอาตมานะ อาตมาว่าจะไปโทรนี่นะ 089 เนี่ย อาตมาก็บ่ฮู้จะว่าอย่างใดแต่ เนาะ อาตมาใค่ฮ้อยก็บ่จ้างจะฮ้อย ใค่หุยก็บ่จ้างจะหุยนะ โยมเขา เขาไม่ฟังเราเลย เนาะ ว่าจะไปโทรเบอร์นี้นะ 089 นี่นะ เพราะอาตมาใจ๊ออกหน้าไมค์เนาะ นี่กะ เจริญปอน สวัสดีเจ้า เอ้า โทรจากไหน โทรจากสารภีเจ้า สารภีเนาะ เจ้า ว่าจะใดนะ อ๋อ มันเลื่อนแล้ว เส้นทางก็มันเลื่อนเต็มรถแล้วเนาะ แต่มันบ่โทรนะ มันก็ได้ปะหลุด ก็ได้ปะหลุดนะ น่าจะว่านะ โอ้ จะว่าใดแล้วเนาะ โอ้ จะว่าใดเนาะ เจ้า เจ้า ขอบคุณเจ้า สาธุ อนุโมทนา เจ้า โยมฟัง วางสายอาตมาก่อน เดี๋ยวนี้กะโทรเข้ามาพ่อง อย่างใดก็ได้โทรเข้ามาเนาะ ขออย่างเดียวว่าจะไปเอาเรื่องส่วนตั๋ว หรือว่าจะไปเอาเรื่องของคนอื่นเอามาเล่าหน้าไมค์ ถ้าว่าญาติโยมเอาเรื่องส่วนตั๋ว หรือว่าเรื่องหน้าไมค์เอามาเล่านี่ อาตมาจะเซ็นเซอร์ทันที เอาเปิ้นมาเล่าขวัญนี่นะ ขอบ่เล่าขวัญเจ้าปู่เจ้าผม บ่เล่าขวัญ บ่เอาเรื่องของเปิ้นมาเล่าออกวิทยุเลยนะ อาตมาก็ ตายยกเลิก เจริญพร โอ้ย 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 ปิดวิทยุก่อน ปิดวิทยุก่อนโยม ปิดวิทยุก่อนเน่อ ปิดวิทยุก่อนเน่อ โอ้ย บ่ไหวละ วันนี้มันยุ่งแต๊ เดี๋ยวนี้ก็เอา ถ้าเอามากับเอาใจ๊โทรศัพท์นี่นะ มันเป๋นปัญหากับญาติโยมบ่เข้าใจ๋เนี่ยนี่ เนาะ ญาติโยมบ่เข้าใจ๋กติกา พอตุ๊เจ้าเปิ้นฮับแล้วว่าเจริญพร โยมต้องปิดวิทยุทันที มันบ่อั้นมัน เพราะมันจะดีเลย์จากกั๋นไปประมาณเกือบ 2 นาที 2 นาที มันดีเลย์จากกั๋นเนี่ยประมาณ 1 หรือว่า 2 นาทีเนี่ยโยมเหย ฉะนั้นพอตุ๊เจ้าเปิ้นฮับเจริญพรโยมก็ปิดวิทยุทันทีแล้วอู้สื่อสารตางโทรศัพท์เพเนาะ อันนี้เข้าใจ๋กั๋นต๋ามนี้นะ ญาติโยมก็จะเต๊งโทร 089 นะ อาตมาก็จะเชื่อมต่อกับเจเจ โยมก็โทรมา สุมาเตื้อตี้ญาติโยม ตี้อาตมาว่าแฮงกับญาติโยมตี้โทรตะกี้เนาะ สุมาตวยเน่อ บ่ใจ้ตั้งใจ๋นะ เพราะว่าอาตมาก่ำลังเครียด ก่ำลังจะตอบ เพราะว่าเพลงไตเติ้ลนะมันดังอยู่ อาตมาฟังตางนอกเพลงไตเติ้ลมันดัง แล้วอาตมาก็พยายามจะตอบ อ๋อ ตอบก็โยมก็ลู่โทรมาติ๊กๆ สุมาเตื้อ อาตมาว่า แม่จะไปโทรมา บ่ได้ นาตี้จะเกลียดจะด่าญาติโยมนะ แต่อาตมาบ่ได้ด่า แต่อาตมาอู้เองไปบ่ได้ ก็สุมาอภัยโยมตี้โทรมาเนาะ แต่ว่าโยมเปิ้นใจ๊หมายเลข 093 เนาะ โยมก็ใจ๊จะโทร อาตมาก็พยายามจะต่อ เพราะว่าเพลงไตเติ้ลมันจะจบ โอ้ย ญาติโยมเอ๋ย เนี่ย เมื่ออาตมานี่เหลือลูกบาศก์เกิน เพราะว่าใจ๊โทรศัพท์สองเครื่องน่ะ ตื้อเนี่ยเครื่องนึ่ง แถมสายนึ่ง เดี๋ยวก็พยายามจะต่อเบอร์เนี่ย โยมก็โทรมา อันใดเป๋นอันบ่ฮู้ ยุ่งยาก ยุ่งยาก เออ สุมาเน่อ สุมา สุมา ขอโต้ษอย่างแรงนะโยมเน่อ จะไปถือไปตือกั๋น อ้าว มีกระโทรเข้ามาเน่อ 083-761-1775 อ่ะ อีกหน่อยนะ เออ เนาะ เหลือเวลาอาตมาขอสักสองสาย แถมสักสองสาย ก็เวลาบ่าเดี่ยวนี้ 4 โมง 52 นาที เอาไปกี่สายก็ได้ครับ กัน มาเลยเน่อ มาเลยเน่อ เออ วันนี้มันชุลมุนหน่อย มีก็หา เออ มีก็ ถ้าบ่มีอาตมาจะประชาสัมพันธ์งานต่างๆ ก่อนเน่อ เพื่อว่ารอข้ามเวลาญาติโยมนะ เพราะว่าอาตมาจะบริหารเวลาหื้อมันจ๊อบ ไปลืมเน่อ วันตี้ 17 18 นี่ก็วัดม่อนจอมผ่อเปิ้นจะมีก๋านตั้งธรรมหลวง วัดของหลวงปู่ปฏิภาณธรรมทิน เปิ้นจะตั้งธรรมหลวง ศรัทธาญาติโยมก็ไปฮ่วมเน่อ พระสงฆ์องค์เจ้าเปิ้นนิมนต์จากเจียงใหม่ ลำพูน ลำปาง เจียงฮาย เปิ้นนิมนต์ หลวงปู่เปิ้นว่าไผเสียงดี เปิ้นนิมนต์หมดละ เข้าในแฟ้มเปิ้นหมดละ หลวงปู่เปิ้นก็ว่าไปนิมนต์พระสงฆ์องค์เจ้าไปเตสน์เตสนา วันตี้ 17 กับ 18 เน่อ 17 นะเปิ้นก็จะตั้งบริวาร เตสน์บริวารก่อน เช่นว่าปฐมสมโพธิ พุทธาภิเษกโดย แล้วก็มีมาลัยต้นมาลัยป๋าย คาถาพร อานิสงส์เวสสันดรเนาะ มันจะมี อันนี้เฉพาะวันตี้ 17 18 นี่ก็จะมีก๋านเตสน์ตั้งแต่ทศพร หิมพานต์ ตานคร วัดนปเวศ จุจบ จุลปูน มหาปูน กุมารวัน มที สักกปัน มหาราช สักกติ แล้วก็นคร นครนี่เป๋นผูกสุดท้าย แล้วเป๋นรวบยอด ใผตี้ยังบ่ได้ฟังธรรมตั๋วเปิ้น บ่ได้ฟังธรรมประจ๋ำปี๋เกิด ก็มารวบยอดกั๋นตี้ธรรมกั๋นนคร ศรัทธาญาติโยม อันนี้คือวัดม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดของหลวงปู่ปฏิภาณธรรมทิน วันนั้นอาตมาก็มีบุญ มีบุญหื้อหลวงปู่ได้ตบหัวครับเนาะ ตี้ปากตางเจริญ วันนั้นอาตมาได้ไปนมัสการ ขอมือเปิ้นตบหัวอาตมา โอ้ เป๋นบุญอิ่มอกอิ่มใจ๋ปะโถ ตี้หลวงปู่ได้ตบหัวลูกตบหัวหลาน เปื้อว่าอาตมาจะเอาปัญญา อาตมาขอหื้อได้ปัญญาเฉียบแหลม อาตมาขอหลวงปู่เปิ้นตบหัว เออ แล้วอกแล้วใจ๋ท่อง เออ แล้วก็วันตี้ 25 เน่อ วันตี้ 25 นี่ก็วัดหงส์ขาว อำเภอดอยหล่อของเฮา วัดของพระเดชพระคุณหลวงปู่สุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เปิ้นก็จะตั้งธรรมหลวงเหมือนกั๋นนะ วัดหงส์ขาว ปี้เล็กนิมนต์อาตมามา อาตมาก็จะไปเน่อ 11 โมงก็จะแอ่นแว่นละ เออ 11 โมงก็จะแอ่นแว่นละ เพราะว่าอาตมาได้เลิกเตสน์เตี้ยง 11 โมงอาตมาก็เถิงปู๊นละ วัดหงส์ขาว อาตมาจะไปเตสน์จุจบนะ เป๋นจ๊ะต๋าผู้ตี้เกิดปี๋มะโรงเน่อ ผู้ตี้เกิดปี๋มะโรง ผู้ตี้เกิดปี๋งูหลวงนะ อาตมาจะไปเตสน์ธรรมปี๋เกิด ก็ศรัทธาญาติโยมเน่อ ธรรมกั๋นชูโชค หรือว่ากั๋นจุจบเนาะ แล้วก็ 25 เหมือนกั๋น งานกฐิน วัด นี 104 ซึ่งอาตมาก็เป๋นนึ่งในเครือข่ายของวัดฝายหินเนาะ ทีมงานพระอาจ๋ารย์ ต้านพระครูสมุห์วิศวัตร วรกิจโจ ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน อาจ๋ารย์สมัคร เณรนัท เณรแดง เณรแสง ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่มตวย แล้วก็ ตุ๊ตะวัน ฮะ ตุ๊ปี้ตะวัน ก็นั่นน่ะ บอกหมดละ เนาะ อันนี้ก็วันตี้ 25 เนาะ เปิ้นจะมีกฐิน แล้วก็วัดดอนตาล วัดดอนตาลนี่เปิ้นมีกฐิน เปิ้นมี 23 ปี้ใหม่ฝากมา วันตี้ 23 เปิ้นจะเป๋นกฐิน 26 เปิ้นจะเป๋นผ้าป่า วัดอาตมาภาพกฐิน วันตี้ 26 วัดอาจ๋ารย์วรรณชัย ชยานันโท 26 แล้วก็ตี้ไหนแถม 26 นี่นะ อู้ นักเนอะ เพราะว่าเป๋นรองสุดท้ายเนาะ รองสุดท้าย รองสุดท้ายก่อนเดือนยี่เป็ง รองสุดท้าย แล้ววันตี้ 27 ของเดือนยี่เป็งของวัด บัดนี้เวลาบ่าย 4 โมง 57 นาที วัดอาตมาก็จะตั้งธรรมเหมือนกั๋นเนอะ วัดอาตมาก็มีก๋านตั้งธรรม แต่ว่าตั้งธรรมในภายในนะ ตั้งธรรมภายในก็นิมนต์พระสงฆ์องค์เณรวัดเดียวนั่นน่ะ เตสน์กั๋นสลับขึ้นสลับลง ตั้งแต่วันตี้ 27 ค่ำวันตี้ 27 จ๋นเถิง ค่ำวันตี้ 26 จ๋นเถิงเจ๊า จ๋นเถิงค่ำวันตี้ 27 2 วันนี้เนาะ วัดอาตมาก็มีเนอะ ตั้งธรรมเนาะ นักศรัทธาญาติโยมสาธุชนตังหลาย ว่าไปว่ามา เวล่ำเวลาหมดเหียแล้ว อาตมาก็ต้องนำรายก๋านอำลาศรัทธาญาติโยมไปก่อน เดี๋ยวจบจากอาตมาก็จะเป๋นรายก๋านของต้านผู้กองชัยพร พิมพ์สมุทร เปิ้นถ้าอยู่แล้ว เปิ้นจะเข้าจัดรายก๋านอยู่แล้ว เดี๋ยวเชิญต้านผู้กองเลยนะครับเนอะ เดี๋ยวหื้อเจเจต่อ หื้อเจเจสลับ หื้อต้านผู้กองเข้าแล้วก็ เวลา 6 โมงเถิง 2 ทุ่มก็เป๋นรายก๋านของต้านพระครูปรัตน์ณัฐพงศ์ ทิตวุฒศิริ กับน้องไม้จินดานัยสายใจ๋ ระหว่างต้านพระครูปรัตน์ณัฐพงศ์ ทิตวุฒศิริ แล้วก็น้องไม้จินดานัยสายใจ๋ เปิ้นจะจัดรายก๋านธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ เปิ้นจะมีก๋านเตสน์น้ำเตสน์ธรรมวันนี้ กำอันใดตี้อาตมาปะแลดไปต่างไป หรือว่ามันฉุกละหุกพอสมควรอย่างใด อาตมาขอสุมาอภัยกับศรัทธาญาติโยม สุมาแต๊ๆ ละ มันฉุกละหุก มันยุ่งยากยุ่งยากวันนี้ ขอสุมาเนอะ อ้าว อังคารหน้าค่อยปะกั๋นใหม่เนอะ โชคดีเป๋นของศรัทธาญาติโยมตังหลาย อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร